అన్న ఈ సెప్టిక్ ట్యాంక్ ఉంది కదా అన్న, ఇగో దీంట్లో పోస్తున్నారు. ఇగో దీంట్లో తెచ్చి ఈ గండిపేట చిల్లర బండ్లు పోస్తున్నారు, సెప్టిక్ ట్యాంక్ నింపుకొస్తున్నారు, మొత్తం బాత్రూమ్ అంతా తెచ్చి ఇలా పోస్తున్నారు. నేను బండి ఆపిన. వీళ్ళు ఎవరో నిరంజన్ అంట, కిరాయికుంటాడంట, ఆయన చెప్పిండంట. ఇగో ఇతను అడిగితే చెప్తున్నాడు. ఏ నిరంజన్ రా బాబు, ఊళ్ళు రాయడా? ఫోన్ చేయి ఒకసారి, ఫోన్ చేయి. ఇల్లు కాదు, నంబర్ లేదు. నువ్వు ఎట్లా వచ్చినావు? ఒకసారి ఫోన్ చేయి. అన్నా మీరు ఎవరన్నా యాక్షన్ తీసుకోవాలనుకుంటే దబ్బున కట్ట మీకు రండి అన్న.